စာရေးဆရာမနှွေးထွေးရဲ့မြေဆောင်သူလို့အမည်ရတဲ့ဝိထုတိုလေးကိုဖတ်ပြပေးသွားမှာဖြစ်ပါတယ်။တိုက်ခန်းခြင်းလမ်းတစ်ဖက်သာခြားတာမို့ဒီအမျိုးသမီးကြီးကိုမကြည့်ချင်းမြင်ရသားကျမအမြင်မြင်တွေ့နေခဲ့ရတယ်။အမျိုးသမီးကြီးမှအသက်60နီးပါးခန့်ရှိကသူ့အကြောင်းပြောမယ်ဆိုရင်ကျမဟာသူ့အမည်ရင်းကိုတက်၍မပြောချင်ရကနန်းစားတစ်ခုတက်ခါတုံးဆွဲမှာဖြစ်လို့သူ့အမည်ကိုဒေါ်သုံးဟုဆိုကြပါစို့သူ့မျက်နှာတွင်ပင်ဟာအမဲတစီပင်သုံးမှုန်နေ၍ဒီအမည်နာမကသူနဲ့လိုက်ဖက်မယ်လို့ကျမတွေးမိတယ်ကျမဟာနနက်မိုးလင်းမှညနေအထိအပြင်သို့အလုတ်သွားနေသူဖြစ်၍အိမ်နီးဝန်းကျင်မှသူများနှစ်ပင်တည်ကျွမ်းမှုနည်းပါးပါတယ်ဒေါ်သုံးတို့တိုက်ခန်းနေလေလမ်းတစ်ဖက်ခြားဖြစ်ခါကျမတိုက်ခန်းအရှိဘက်ဟာဒေါ်သုံးဤတိုက်ခန်းနဘေးဘက်ဖြစ်တယ်တို့ဖြစ်၍သူ့အိမ်အဝင်အထွက်ဟာကျမနဲ့မျက်နှာချင်းဆိုင်မဖြစ်သောကြောင့်သူနဲ့ကျမရင်းနှီးတိကျွမ်းမှုမရှိပေထို့အပြင်သူ့မျက်နှာဟာကြည်ကြည်လင်းလင်းမရှိအမြဲတစေပင်တုံတုံမုံမုံဖြစ်နေတာကြောင့်ကျမသူ့ကိုရင်းနှီးကျွမ်းဝင်လို့စိတ်မရှိပေသို့တော်လည်းတခါသာသူနဲ့ကျမစကားညှိကြသေးတယ်ဒေါ်တုံဟာသူ့အိမ်ရှိဘက်မှာအမြဲလိုပင်ပန်းမင်များကိုရေလောင်းလိုက်တမျက်စီလှဲလိုက်နဲ့လှုပ်နေတော့လေကျင်းမြောင်းသောသူ့မျက်စီသေးသေးလေးဟာလူတိုင်းကိုကိစ္စတိုင်းကိုစိတ်ဝင်တစားလိုက်လံကြည့်ရှုနေတယ်လို့ကျမခံစားမိတယ်။ကျမရဲ့တွေးဆချက်မှမှန်ပါတယ်။ဒီနေ့ကျမအလုံးမပြန်လာသည့်ခိုင်သူကကျမကိုလှမ်းခေါ်တယ်။ဟေးဟေးမေးစရာတစ်ခုရှိလို့ဟုတ်ကဲ့ဗာမေးချင်လို့လဲရှင့်ဟိုးမင်းတို့အိမ်မှာခေါ်ထားတဲ့အိမ်ပေါ်ကောင်မလေးအခုမတွေ့လို့လေအဲ့ဒါဘယ်ရောက်သွားလို့လဲသိချင်လို့ဩအဲ့ဒါလားကျမအလုပ်ကိစ္စနဲ့နေပြီးတော့ခဏသွားရတာသူနဲ့အမေနဲ့နှစ်ယောက်ထဲထားခဲ့ဖို့အဆင်မပြေလို့ကျမအမအိမ်ခဏပို့ထားခဲ့တယ်လေသူကလျှက်စစ်ပစ္စည်းတွေမကင်ရဲလို့ခမင်းချက်ဖို့တော့အဆင်မပြေလို့ပို့ထားခဲ့တာအခုကျမပြန်ရောက်ပြီဖြစ်ပေမဲ့ပိတ်ရက်မှအမေနဲ့သူ့ကိုသွားပြန်ခေါ်မလို့လေဖိုးဘက်ရက်ွက်တင်မို့အေးစေးသွားခေါ်မလို့ပါဒါနဲ့ဘာကိစ္စရှိလို့လဲရှင်ကျမဟာသူ့မေးတဲ့ပုံစံကိုမကြိုက်နှစ်သက်တော့ကြောင့်ပြန်ပြီးမေးမြန်းလိုက်ရင်ဒေါ်တုံကဩသူ့ကိုလာဖို့ပေးတဲ့ပွဲစားမကမေးခိုင်းလို့လေအဲ့ဒါတို့ကမေးပေးတာဘယ်ရောက်သွားလဲမေးရအောင်ကျမတို့လည်းဘာမှမလုပ်ထားပါဘူးနောက်ဆိုသူ့လာမေးရင်ကျမကိုတိုက်ရိုက်သွားမေးပါလို့ပြောလိုက်ပါအန်ဒီကျမကဒီတို့ပြောရင်တော်တုံဤမျက်နာမှာကွက်ခနဲပြက်သွားကမျက်နာကိုမော့လိုက်ပြီးအိုးတကယ်က तू ကလဲငါတို့လိုအဆင့်အတန်းကိုလာမေးရတာမဟုတ်ဘူးအဲ့ဒီပွဲစားမှာဒီနားကိုရောက်လာလို့ငါလဲအခုတလောမတွေ့ဘူးလို့ပြောလိုက်ရင်ဘယ်ရောက်သွားလဲလို့မေးကြည့်တာဟုပြောတယ်ဟုတ်ကဲ့အန်တီစကားရှုပ်နေရမှာဆိုလို့ပြောတာပါလို့ကျမကစကားကိုအပြီးပြောကထွက်ခဲ့တယ် तू ကဘာအဆင့်အတန်းမှန်ကျမမသိတော့လဲမလို့အပဲသူများကိစ္စကိုဝင်ပါကစကားရှုပ်ကြတာကိုကျမမကြိုက်တတ်သောကြောင့်တခါလေးပြောထားခဲ့ခြင်းဖြစ်တယ်။ထို့အပြင်သူပြောလာတဲ့စကားကကျမတို့ကပဲခလေးမောက်တစ်ခုခုလှုပ်ထားတဲ့ရောင်ရောင်ဒီအတိုင်းမေးတာလို့ဆိုရင်လေအပြောမတတ်တော့ဆဲတာနဲ့တူတယ်ဆိုတဲ့စကားမျိုးဖြစ်တယ်။ဒါအပြင်ထိုပွဲစားမှဆိုတာကျမအိမ်မှာအိမ်အကူခေါ်ထားသောခလေးမောက်ကိုလာပို့ပေးတော်သူဖြစ်တယ်။ကျမကအိမ်အကူကလေးမကိုခေါ်လာပေးတဲ့အတွက်သူရမယ့်ငွေကြေးကိုလည်းပေးထားပြီးဖြစ်ခါအိမ်ကိုခဏခဏအဝင်အထွက်မလုပ်ရန်ကိစ္စတစုံတရာရှိကကျမကိုဖုန်းတိုက်ရိုက်ခေါ်ရန်ကျမဖုန်းနံပါတ်ကိုပေးထားပြီးလည်းဖြစ်တယ်။အိမ်အကူကလေးမကခက်အာအဖြစ်ခါပွဲစားမကသူ့အလုပ်ရှာပေးထားတယ်ဆိုပြီးကလေးမထံကလစာရငွေကလေးများကိုချီးယူသုံးစွဲခြင်းနေတာကိုကျမသိထားတယ်။တခါကကျမမရှိချိန်အိမ်ကိုလာပြီးချီးယူသွားခဲ့ပြီးဖြစ်တယ်။အဲ့ဒီလိုနဲ့ကလေးမကသူ့လစာငွေလေးတွေကိုကျမထံတွင်ပင်ပြန်လည်အံ့နံထားတယ်။ဒါကြောင့်သူ့ကိုအိမ်အလာမခံပဲကိစ္စရှိရင်ကျမထံသို့ဖုန်းအရင်ဆက်ရန်ပြောထားရခြင်းဖြစ်တယ်။အခုလဲသူတခုခုလိုအပ်၍လာချောင်းတာဖြစ်လိမ့်မယ်။ကိုလည်းဘာမှမလုပ်ပဲအလကားကိစ္စကရှုပ်ရသည်လို့တွေးမိသေးတယ်။ဒေါ်သုံးတို့အခန်းမှာတိုက်ဤအောက်ဆုံးထက်ငင်းကြီးတဲ့အခန်းဖြစ်တယ်။ထို့အပြင်သူ့တိုက်ခန်းဟာတောင်ကန်းလေးဖြစ်လျာဒေါ်တုံတို့ကတိုက်ခန်းရဲ့အရှိတ်ဘက်
ยี่เนียอดอมยามยาเน่นับเป็นปั๊บเลยมีมีก็ตัวอับปายตะเพื่อเช้าข้าเต็งอยู่ท่ากาสายงามยาสาวขาง่ายยันทารีตัวตัวนู้เกิดตัวเป็นเอาท่านนี้ตัวมีก็ทั่วตัวลูกท่าจารียากายยันเนียเน่มียาวมียามาทุนียามยาเรียนป่าตัวเลยแล้วดีเลยจิมมียาวตัวเลยปงจันจะสาวลูกท่าเลยแต่มียาเอ็กว่ากุ้งมาเลยอลาดูเป็นจิมมียาวตัวเลยเด็กเอ๋อ ทุนียามยาฮะอามยาไปมีเนียรีพีเตอสักเรก้าทั่วตัวอามยามีเนียโก้ติงไปจู่จ่อท่าดีมียาโก้สีกันจะจ่าทิ้งทิ้งสังเวียนเต็นอเลยอายาฮะตุนียาเนตุเปลี่ยนนามบัตเต็นเนียก้าจะจ่าจะมียาพิลากาเจ้าคู่ก้าเนียได้เหมือนพิเคลีบีที่ยาดีเลยที่ยามาเว้นจู่จ่อมียาเป็นพีเตตุรุฮะเนียจะมาชีวี จู่จ่อจะมีมาเข้าไปมิมิมาไปใส่นอนในยาโก้จะไม่เป็นเปล่าเปล่าเต้นจู่ท่าจะเจ็บเสียทีโทน่าโทนียามยาจวนมิมิไปตะเพื่อไงลูกกันซาเต้าในจ่าดีมาเอาท่านในลู่ไร้ลู่ลู่เป็นพี่นี่เลยตุ้มยาลูกสาวในยาโก้มาลู่จะมาเปล่าเราไม่เข้าไปอีดีมาซากระเอกาเป็นมาพี่เต้นเอาไอ้ยาเป็นพี่เต้ตัวโตมิมิเอ็นเช่เป็นไปเลยมียาโก้จู่ท่าตัวค่ะ กามยาโก้แล้วมอเรนจะท้าใจยาอีกนั่งรถแล้วเอรียาฮะอารมณ์เป็นเจมยองตัวรอเลยทั่วไปกาลันเอรียาเจนเจมากามยาเมาเนียใจยาเลยค่ะแล้วตัวแล้วลามยาเนี่ยคลีตั้งเงียบตัวยาสัวอันนี้สีลาเลยทั่วไปเจมยองยามาตุลูจูทาร์มีตัวป่าวเงินตัวปีทั่วไปเรียนยองพงยาปอบไปค่ะใส่เงียบ เองเนี่ยเชื่อเจมี่พิลูไล่จาราเจ้าเจมี่เนี่ยไปสู่ตัวอีกโมอันนี้เงี้ยเต้ท่านสวาจวาราเนี่ยแล้วมีอะไรเจมี่พิเศษลาลีรอเลยนี่ตัวเป็นพี่นี่ปุ๊บสิพอจู่ท่าตัวมีมาอย่างมีเต้นเนี่ยมีนี่ท่าจะจานนี่ท่านนี่จ้าลีเลยจะมารู้ดีกาอเมริกาเอาเทมี่อีนี่ท่ากูตบหัวมาจ้าจีรีพี่ลายยองเสียจีรู้สูกาปัตมาจะจวนนี่ท่านน่าเจ้า แล้วหนุ่ยเจมี่พี่นี่จริงเอาตัวมาเสียจะมารู้มายี่นี่ยี่สูดมาเก่งวิบาร์เลยตัวโตมูดพี่นับพี่รวยยี่สูยี่นี่มีแล้วหนุ่ยพี่เชนลาลีทุกท่านก็อธิการขยันตัวมีมาเลยเอาท่านนี่ตัวมีเป็นพี่เต้ตัวโตตลอดก็สิมันจะเจออันนี้เนี่ยยี่นี่จะตัวนี่ท่านตัวมีอารมณ์เองเอ็งเอชีเป็นแบบอนาคตยี่นี่อยากดูเชต้า จู่ท่าดีมีอารมณ์เพียวเพียวใจอะไรค่ะตัวตรงอีเองเอชีเป็ดเสบีโจโจขันนับเป็ดสันนับเป็ดขันตัวเชิดท่าดีมีบ้าอป้าเอาเองพี่เต้ตัวตรงฮะตัวมาเตียจู่ท่าเรนเนียมีก็เพียวเพียวไปเลยยาวีอาจจะเป็นเสียมาเช้ามีหันตัวเลยตัวเอกขัดตัวโดนเนี่ยท่าเรศเป็นวิฮะว่ายังเลยยูเมดอมยันนับเป็ดมาเนี่ยตัวมีเป็นจ้าเลยตัวมูนอมยันนะฮะ อาจจะเป็นมาตามยาพี่เลยจะมาจอดตรงหัวจุ้ยมีนี่อะไรจะมาฮะกูฟิกาลามาซาวีเอ็งเนี่ยเอาลูกนี่ยาไปยาเอ็งเนี่ยเลี้ยสีตัวจ้าตู้กูมาจีจิมเนี่ยตาพี่นี่ยาโรเลยอาชาตุมยาเลยเพียวเพียวใจยาตัวเลยอาเพียวเพียวอาเพียวสีมียาวเต็งจ้าเสียจ้าไปมีมีเอ็ดใจกันเอรียาตายนี่ทายนี่จ้าไปพี่ตัวเลยจอดตรงดีกานั่นนั่นเลี้ยเลี้ยทว่าลาไป เอาลูกตมาจะยังไม่ยอมขอกาตัวยังเข็นจู่ท่าดีมีกูไปลูกกันท่าตั้มท่ายามเลสูรากูอันนี้เป็นจังสารลูกกันเลยสีรากูตัวยาเลยอู้จ้าอันนี้พี่จะเข็นอ่ะยังอพงมอเรนพงอุทาดอิงรีมียากูขวากายังอพงจะช่วยกูเลยขวาทุกยี่ไรเดตัวเนี่ยยังพงต้องเลี้ยงกูเนี่ยจู่จ้าจู่จ้าสีดอยังมีอ่ะปอลาเลยดีนี้พี่ตัวฮะแล้วเนี่ย ตัวจู่ท่าดีเนี่ยจะเสียเทพอังพิลูท่ารากูเปลี่ยนเลยชาพิลัยเดจีมียาวมียาปอลาจีพีแล้วเนี่ยตัวจู่ท่าดีเนี่ยชาตัวดีอ่ะตัวตัวใจแค่ไหนก็ยังมีกวนละมาจะเข็นตัวโตเชต้าจู่ท่าเรนเนี่ยกามยาลามเชยันจันซีพิลูเชนพิเตทั่วตัวพิลูไล่ตีตัวจังกามยาดีเลยตัวเองนับเรื่องจะน่ายันเนี่ยไม่ใช่รบีมียาวพงอชั่วกูคว้าพิลัยเดอ่ะตัว กาฮะจีมยองคันนี่ตัวจังตัวเองนับเป็นมีกว่าละตัวไม่ยาวไหนหนอบีทั่วไปตัวเองเป็นมายองบางู
อันนี้เงี้ยมีเสียงพี่เลี้ยมยี่อ๊อกเตะรุ่นเนี่ยมอมันผิวเปลี่ยนสีเลยตัวยักษ์เห็นจูจ้าเก็บบุตรเนียเอาใครไงมามากันท้าไล่เชื่อมพี่เด้ทั่วไปเจียมยองพงต้องลีกูจูจ้าพงท้าเจียมพี่แต่ส่งที่ยาลายเอาเสียบากะเจียมยองพงเลยสีเดือดยาตาท้าเจียมพี่เด้ทั่วไปเอ็งเชื่อมยี่กว่าละยักษ์เห็นตัวเชื่อท้าตัวเนียเรื่องเลยตัวเชื่อจูจ้าท้าเกิดตัวเนียอัศจรรย์ อเป็นยังกูนิสัยเป็นสายพิวเลยเด้อเป็นอะไรยังกูเบิกตัวอยู่ลาดีมั้ยติตัวเองเชื่อมาแต่สันนับเป็นกว่าขันพิวพิจารณาเนียอะไรอเป็นอะไรยังกูซีซีใส่ท่าดีมาทัวร์เอรียังกูแล้วมาชอบนายดอจ้าแต่เนี่ยเปลี่ยนเลยสาวเมย์เชิงกาลาตะคุกูสาวเมียเลยเนียจะอู้ท่าเจมี่พิบีเด้อมันก็เรื่องทัวร์เนียมากระเป๋าเงินทัวร์เนียต้องมาหกรู้ตัวแล้วเนียพิบี ยักษ์ก็ค่ะสวยอปวาโตท่าดีมีอาโก้เพื่อไล่จ่ายดีอ่ะค่ะแล้วหนุ่ยก้านนั่นสิเขายังชี้ที่ตัวไหนวิพีเด้อตัวตรงดีก้าทุนียาโก้เล่นลุไล่ยาวีนั่นนั่นเลี้ยงเลี้ยงสวยนี้สูบพาวานเนี่ยข้าจีเท่าเยอะค่ะตัวจูท่าดีเนียมีอาโก้อาจจะนายจงไปรูปยันยูยาบาลูปูบันยี่จ้าในบงโอนั่นนั่นเลี้ยงนั่นเนี่ยเงินด้วยเนียจ้าเงินเว้ยเหม็นพี่นี่รอเลยพี่ยาลีโน ตัวตรงอีกยาวจ้าดีเลยไม่มาเนี่ยจะดูนั่นดูเป็นพี่ค่ะตัวตรงเล่นยุ่งยงกาเสียใครทำยากูอาตรงคอนไซต์ลูกกันไปเลยสิเดตัวตรงฮะประตูมีตู้ลูมาตีมาตาเนียเปียนอู่ท่าเจมาตีมาตาอากาเย็นผิวเจมีผิวลูกจ้าเลยสุดดีกูตุ้มยังลงเตะเตะเลยมีพี่แต่ยังไม่ละอากาศแค่ไหนเลยสิเดตัวเนี่ยอันนี้น้ำเย็นยี่จะตะคุ้นเลยพี่ท่าตัวเนียไหน ปังโอจิมีเปลี่ยนชาท่าเจนท่าเปลี่ยนปังโอจิมีเอาการยันท่าดีหูโตตัวเนี่ยไปก่อนลูกข้าเจเจเอียมยันเนี่ยการท่าดีกูจุดตัวขาโตตรงดีเลยตัวยาวจ้ากูว้าเวข่ายงาอารมณ์ตั้มเนี่ยเนี่ยว่าข้าเจเจเหยียบีชัดเช่นเป็นเลยตัวยักษ์เห็นจูท่าตัวเนี่ยอาจารย์เป็นเลยการยันนอเลยเรื่องเปลี่ยนเพื่อนละลาบาบีโตตรงฮะโตตัวอาจารย์สีมีเอา นี่ได้เมื่อจุดจอดจังสีมีอาโก้นี่ได้เมื่อจุดจอดจังสีเลียสีหันดูเลยเจ้าคู่ตัวมีอะไรก้าวไปงาเล็บยังก้าวไม่รู้ชิงอะตรงจีรินจ่าลีดีเนี่ยอควินยี่ยารันเนี่ยเช็คเช่นเมื่อก้าวเทพพ่อเจมพี่เต้ตัวโตจะพักเองอ่ะเองไปพักกูก้าวยันดีพี่ยาตัวดีเลยไปพักกูตาก้าวยันท่าเลยเองชีนี่อาโก้มูมาก้าวยันดีไปปั้นเมียมีอะไรสีใส่ท่าเจมพี่ตาอยู่หลุดท่ายาดีกูเลย นี่เจเนี่ยมีสิ่งไม่เอพี่นี่หันดูเลยแต่นี่เรื่องพนักชั่วอาคารเกิดตัวนี่ยาอีนับเป็นนี่ยาอาพนักชั่วอาคารเนี่ยแต่ยี่เรื่องนี่กาอาคารตะขันยาอ่างเศร้าเลยเด้ทุนเอาอาทิตย์เศร้าท่าดีกูมาตียาอ่างนักกูเสียอย่างเนี่ยตัวอ่างโตเลยเด้สิ่งกูยันตากาเลยก้าวมันเลยสวะตัวโตเช่จูท่าตัวนี่ยาโก้เป็นลูกนี่พี่เปียยาอ่างลูกลูกยามเลยลูกตัวใจขังโก้ นี่จะเป็นปัจจัยเลยอาจารย์ทุกนี่หันดูเลยตุ้มยาสองตัวมายี่นี่จะอาการตะการเปลี่ยนตัวไปนอกจากลู่เต็มยาเจ้าลาดีอ่ะค่ะโตโตฮะทูลู่เต็มยาโก้ทูเป็นเสวยสารนี่หันดูเลยลู่เต็มยาฮะตุลู่ไต่ขังโก้ผิวเปลี่ยนเลยสีดีโก้เลยตัวฮะจะเส้นเส้นสองจีเลยสีเลยตุลู่ก็ตุลู่เองเชื่อสิอยากเห็นพิจารณาตัวนี่ยาโก้เปลี่ยนไปกายมาลาหูดีโก้ตัวเสียเอาเงินสะสมพิบไปเลยไหม เช้าคู่ก้าไต่ขั้นเทพแบบนี้กูตัวรู้ใส่ใจเปลี่ยนเส้นในใจวิเอเชียนี่อาตัวมาเปลี่ยนใจได้บีโตตรงฮะแต่นี่ตอนนี้ทุ่มยี่นี่ก็มาเปลี่ยนเส้นมุมยากูตีดีตาตาเป็นสองจีเลยสีดากูจะมามาเอเชียวันนั้นตัวทัวร์เลยได้ด้วยมีนี่อะไรโตตรงดีก้าตัวใจขั้นเนี่ยยันเช่นใจเลยมาหูตาจ้าวยันสองตัวตาตามายี่นี่จะขั้นอี แล้วไก่มุมยาโก้มียาเย็นนี่จ่ายเลยเอาทุกจีสองเลยนี่ปูยังเลยที่จะช่องสองอ่ะไม่เอามาเลยเนี่ยอเมริกาเสียเป็นสองจีเลยสิเด้ตัวมียาดีมาเป็นมันลาบาบีฉันนี่น่าจะมียาตั้งใจยังพิเศษยี่ตั้งยังแต่พัชงาโคชันพัตุยี่ปูนี่ยังพิเศษอาเชียมียาจ่ายดีกว่าจะมาหามาจ่ามาจ่าจงบุยอะไรก็อยากไปเงินเถอะ ปูโลเจเนตุมยาฮะตุมยามยีเนียปะตุฉันสิโอกายันเจมพิพิเศษ
อภิมยาใส่เปลี่ยนเพียเพียสิเลี้ยงมาเช่าเลี้ยงมาซาดีเพียมาตีมาตาตีเว่ยเว่ยโคอยู่จ้าจ้าเลยแต่ที่มาทำมีก็มีตู้แบบปานิมาเหยื่อเทียมมาตีนายมีอแมนเดเกเรนก็ไปใส่น้อก็มีเอริอาเชียนยาเอ็มปิออมเฮาละพระเจ้าก็มาไปเนี่ยยาวลูเจนเลยก็มาไปเนี่ยยาวมาตีเอาอยู่ท่าเจ้าโคเจมินเพียเดนี่ก็สามยานในสกามยาจ้าเลยค่ะ เตียนป่าตัวไม่หามหอบผู้เฮลุตะโคกาลูเปียนเฮียวโซจ่าดีมีอาวุธจะมาจ้าบุยอะไรเข้าป่าเลยตุรุปยอดลูเบเตียนป่าตัวไม่เอียมหอบป่าตัวโตโตเตียนมาป่าไม่เอียวนี่เลยตะละมาโคลุยาลุยาเนี่ยโคจ่ากาลูมีตัวเองทำไมสอนเอาสวยเลยเราด่าสวยเลยเจียนพิจ่าดีมาหูละแต่แกก็ไปใส่เนี่ยนี่เอริยาเนี่ย กูตีข้าสิสิหนีใจเช่นมีอาเซียเลยมันรู้ตัวหนีตะโคเลยพี่มามาเข้าไปรอตรงดีกาตู้โต๊ะเช่จู่จ่อท่าตัวมีเนียกูแต่นี่เป็นอยู่ยาอันลูกแต่นี่ฉันชาท่าหันตู้กาทุ่มมีเนียกูเป็นยาอีตัวตู้มาหนีเส้นเป็นปูบันโต๊ะกาจ้ากาเจ้าสิเลียสิบีแต่ละมายาเองแต่ละมาแต่เป็นยาเองแต่เป็นยาเองหนีเส้นเนี่ยมีจูบันเลียสิเดที่จูมีกูเป็นมายาเอง ทุกคำเนี่ยอาตมาพี่เอาไหนมาเลยมั้งล่ะอยากคุยกับใครเลยโทรโทรหาเนี่ยสองดูสิยี่ยี่เด็กข้ามาเอ็งชื่อเลี้ยมาบ่ดูยี่จูดีเนี่ยดูดีเลยไล่หลังลูกสาวยังมีอีกมีก้าสวยกางเงาเนี่ยนี่เสียงเป็นสองใจเลยสี่ลีเดสายเสียมาหนุ่ยทุยยี่สองดูลูกมีอะไรวัตถุตัวเลยที่เนี่ยมาเป็นปีสองมีพี่ป่าเลย